지대난로입니다. 자, 오늘은 저희가 이렇게 난로를 준비를 했는데요. 우리 고객님들이 난로 피우시면서 이 점화하는 이게 초기 점화를 이제 불 붙일 때 많이 궁금해하시고 하셔가지고 저희가 이렇게 보여드리려고 준비를 해봤어요. 그래서 한번 보여드리도록 할게요. 지금은 장작을 패고 있고요. 자, 지금 저희가 이렇게 장작을 준비를 해놨어요. 이제 이렇게 난로에다가 장작을 넣고 이제 불을 붙이는 과정을 한번 보여드리려고 해요. 자, 이렇게 장작을 해가지고 넣으셔도 되고, 이렇게 화실문이 커서 이렇게 통으로도 장작이 크게 들어가요. 자, 안에 한번 보실게요. 자, 이런 식으로 이렇게 장작을 넣어 주셔서 준비를 해 주시면 되고, 자, 이번에 토치로 불을 남자지, 상남자지, 멋있지. 막 불에 막 손 넣지. 아, 다 뜨겁지. 판타스틱. 그리고 뚜껑을 닫고 이렇게 열어놓으면 이제 공기가 들어가면서 이제 불이 잘 타게끔 이렇게 해주는 역할을 합니다. 빨간 거 보이지? 보여? 요성 여기로 보여? 보이잖아, 뭐. 너 까만 안 보여. 그냥 여기서 보여. 그냥 여기서 보여야죠. 카메라에서 보여야지. 보여, 이거 치킨, 이것도 치킨이야. 빨리 들어. 카메라에서 안 나오면 여기에 연기가 있는데 여기는 없어. 이 안에서 휘몰아치는 게 보이는데? 보이는데 잠깐만, 불이 안 붙나 본데 지금. 나올 수 없지. 불이 안 붙어. 불이 안 붙으니까 연기가 많이 나오는 거야. 불이 안 붙으니까 연기가 나오는 거야. 이거 찍을까? 불이 지금 안 붙은 거예요? 아니, 붙고 있어. 뒤에 붙고 있어. 뒤에 붙고 있어. 와, 근데 여기서 보면 연기 이빨이 들어간다. 그러니까 끌려 들어가. 누나 이거 보여? 지금 여기서? 여기서 찍어봐. 아, 빛이네. 빛에서 안 보인다 이게. 그래서 불이 붙기 시작했어. 불이 붙기 시작하면서 연기가 나는 거지. 그러니까 나무가 좀 바짝 말린 나무가 아닌 상태에서 하다 보니까 불이 붙으려고 연기가 나는 거야. 아. 그러니까 그냥 출연시키자니까 설명하는 거를. 근데 이제 불이 이제 다 붙고 나서부터는 이제 연소가 되기 시작하니까 안 나는 거고. 연기가 안 나는 거지. 그러니까 우리 앵그리 연기가 부장님 안 시키자. 끌어 들어가잖아. 지금 연기가 이제 이쪽으로 역류를 안 하니까 계속 밖으로. 끌고 들어가고 있으니까 연소가 이제 지금 되기 시작하는 거야. 우리 확 좀 붙었잖아. 해주세요. 불 다 붙은 거 같아. 아니, 하나도 안 붙었잖아, 나무. 저 끝에 불 엄청 나는데? 이게 뒤로 가는 거라고. 뒤로 가는 거라. 그러니까 앞에 하향식이니까 뒤로 가는 시스템이니까, 그러니까 앞에서 불이 붙어도 뒤로 불빛이 가면서 뒤에 거부터 이제 붙기 시작하는 건데 앞에도 다 붙어 있죠.
불을 피우는 이 과정을 보여드렸고, 그래서 이 영상을 보시고 참고해 주시면 좋을 것 같아요. 다음 영상으로 찾아뵙겠습니다. 감사합니다. 벽난로에 대해 더 많은 정보는 네이버에서 시대물을 검색해 주시면 됩니다. 감사합니다.